เจอกับตัวแบบนี้ อุ๋งอิ๋งไม่ปล่อยผ่านไปง่ายๆ หล่าน้อยอุ๋งอิ๋งพ้อหยัง เจอหยัง ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับครับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ ทั้งในและนอกประเทศ มาพ้อมาพบกันคือเก่าทางช่องไทยซีเกตชาแนล มาช้ายังดีกว่าไม่มา ตามสโลแกนของช่องครับพี่น้อง คลิปนี้สิมาเว้าฮอดจอดถึงครับ มื้อคืน เหตุการณ์ที่หล่าน้อยอุ๋งอิ๋งได้ประสบได้พบเจอ อยู่ทางกำอำเภอสูงเนิน จังหวัดนครราชสีมา วัดบ้านโศกแจ้งเนาะพี่น้องเนาะ มื้อคืนหล่าน้อยอุ๋งอิ๋งไปแต่เว็นอยู่ไดครับ ไปปุ๊บบ่พลาดครับ สำหรับศิลปินมหาชนคนติดดินแบบนี้ รักษาคุณภาพ รักษามาตรฐาน รักษาหยังครับ มิตรภาพ กับทางด้านเจ้าภาพ เจ้าการ เจ้างานนี่ เป็นที่หนึ่ง นั่นคือไปขายตั๋วครับ ไปขายบัตรขายตั๋ว ชักชวนพี่น้องมิตรหมอแคนแฟนหมอลำให้เข้ามาเบิ่งมาแยง สาวน้อยเพชรบ้านแพงมื้อคืนนี่ อุ้ย พี่น้องเบิ่งเอาโลดครับนี่ ผู้คนครับ อาญะ ทางช่องหยังครับนี่ นี่ครับ ผู้คน เข้าไปเบิ่งไปแยงไปให้กำลังใจหล่าน้อยอุ๋งอิ๋ง ไปให้กำลังใจสาวน้อยเพชรบ้านแพง แล้วเหตุการณ์ที่หล่าน้อยอุ๋งอิ๋งประสบพบเจอหลังจากที่ขายบัตรขายตั๋วเป็นที่เสร็จสรรพเรียบร้อย เฮาสิได้เห็นหยังครับ หล่าน้อยอุ๋งอิ๋งย่างเลาะตลาด การย่างเลาะตลาดของหล่าน้อยอุ๋งอิ๋ง เป็นการสร้างสายสัมพันธ์ เป็นการสร้างมิตรภาพ เหตุการณ์ที่หล่าน้อยอุ๋งอิ๋งประสบพบเจออยู่ต่อหน้า บ่ปล่อยผ่านไปง่ายๆ นั่นก็คือเหตุการณ์นี่ครับพี่น้อง นี่ครับ เหตุการณ์ที่เฮาได้เคยเห็นเป็นประจำ หล่าน้อยอุ๋งอิ๋งบ่ปล่อยผ่านไปง่ายๆ ครับ สำหรับเรื่องแบบนี้ สิ่งที่เฮาได้พบ สิ่งที่เฮาได้เห็น สิ่งที่แฟนคลับ FC หล่าน้อยอุ๋งอิ๋งนี่ ชื่นชม แล้วก็ชื่นชอบ ความเป็นโตเป็นตนของหล่าน้อยอุ๋งอิ๋ง เป็นศิลปินสายขาว เป็นศิลปินสายบุญ ชอบทำทาน ทำบุญเป็นนิจ ถือว่าเป็นกิจวัตรของหล่าน้อยอุ๋งอิ๋งไปโดยปริยาย ทั้งนี้ทั้งนั้นครับ ต้องขอบคุณเนาะ ผู้หลักผู้ใหญ่ ผู้ให้การอบรม ผู้ให้การสั่งสอน หล่าน้อยอุ๋งอิ๋ง ผู้ที่อยู่ใกล้ชิด นั่นก็คือแม่น้อย เป็นผู้ที่พาเฮ็ดพาทำ รวมถึงอีกหลายๆ ผู้หลายๆ คนครับ ที่คอยแนะแนว ที่คอยแนะนำแนวทาง ท้ายที่สุดขอบคุณทั้งไปตัวตนของหล่าน้อยอุ๋งอิ๋งเอง ที่ยังคงฮักและคงศรัทธาในความหยังครับ ในความเป็นผู้ใจบุญใจศรัทธา นี่ล่ะครับ สิ่งที่ FC หลายๆ ผู้หลายๆ คนได้แสดงความคิดเห็นมา รักคนไม่ผิด ก็เพราะอุ๋งอิ๋งเป็นแบบนี้ จึงได้ติดตาม จึงได้เบิ่ง จึงได้แยง เฮาได้เห็นแบบนี้บ่อยครั้งครับ สำหรับหล่าน้อยอุ๋งอิ๋ง ไม่ปล่อยผ่านเรื่องแบบนี้ แม่น้อยก็เคยเล่า หล่าน้อยอุ๋งอิ๋ง เห็นแบบนี้เป็นบ่ได้ ต้องขอเงินแม่ เอาไปให้ ด้วยความที่เป็นคนมีจิตเมตตา อยากให้คนอื่นได้ดิบได้ดี บ่ได้มองฐานะคนอื่นต่ำต้อย เพียงแต่ว่ามองแค่ว่าโอกาสของคนมันบ่คือกัน แค่นั้น เฮาสิเห็นคำเว้าคำจาหล้าน้อยอุ๋งอิ๋ง สิเป็นคำเว้าคำจาที่บ่ได้ดูถูก บ่ได้ดูแคลนคนอื่น เป็นคำเว้าคำจาที่หยังครับ ที่ให้เกียรติคนอื่นเสมอ นี่แหละครับ หล้าน้อยอุ๋งอิ๋งจั่งเป็นที่ฮักของแฟนคลับ เอฟซี สักขีพยานการกระทำของหล้าน้อยอุ๋งอิ๋ง นั่นก็คือหยังครับ แฟนคลับ เอฟซีครับ ผู้ที่เป็นผนังทองแดงกำแพงเหล็ก ป้องกันหล้าน้อยอุ๋งอิ๋ง หล้าน้อยอุ๋งอิ๋งสร้างเกราะกำบัง ได้โดยการหยังครับ การสร้างสรรค์ผลงาน การสร้างสรรค์คุณงามความดี ให้กับหมู่เฮาเจ้าข้อยนี่ละ ได้เบิ่งได้แยงเนาะ แฟนคลับ เอฟซี ได้เห็น เป็นหยังครับ เป็นต้นแบบ เป็นต้นแบบของความสำเร็จ เป็นต้นแบบของหยังครับ เยาวชน ยุวชนที่ดี เป็นต้นแบบแห่งความกตัญญูกตเวที หลายสิ่งหลายอย่างอยู่ในตัวตนหล้าน้อยอุ๋งอิ๋ง สมกับที่แฟนคลับ เอฟซีฮัก เอฟซีแพง ย้อนโตหล้าน้อยอุ๋งอิ๋งเอง มื้อคืนนี่คนอาญะ เงินทิปนี่เต็มตะกร้าอาญะ สำหรับหล้าน้อยอุ๋งอิ๋ง นี่แหละครับ ด้วยความฮัก ด้วยความแพง เป็นศิลปินที่มีความพิเศษ มีคุณวิเศษในตนในโต เฮ็ดให้แฟนคลับ เอฟซีฮักแพงตลอดระยะเวลาที่ผ่านมา มื้อแลงครับ อย่าลืมอย่าพลาดไปให้กำลังแรงใจแรงเชียร์ สาวน้อยเพชรบ้านแพง หล้าน้อยอุ๋งอิ๋ง ที่อำเภอบัวใหญ่ จังหวัดนครราชสีมา คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า อยู่ดีมีแฮง สบายดีครับผม